హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు నివాసం ప్రాపర్టీస్. అమీన్పూర్ లొకేషన్లో బ్రాండ్ న్యూ బిహెచ్కే ఫ్లాట్స్ కోసం సెర్చ్ చేస్తున్నారా? అయితే ఈ వీడియో మీకోసమే. బిల్డప్ ఏరియా 1198 ఎస్ఎఫ్టీ నార్త్ ఫేసింగ్, 1230 ఎస్ఎఫ్టీ ఈస్ట్ ఫేసింగ్లో ఈ 2 బిహెచ్కే ఫ్లాట్స్ అవైలబుల్గా ఉన్నాయి. యూడిఎస్ చూసుకుంటే 40 స్క్వేర్ యార్డ్స్. ఈ అపార్ట్మెంట్ టోటల్ ల్యాండ్ ఏరియా 401 స్క్వేర్ యార్డ్స్. టోటల్ 1 బ్లాక్, టోటల్ 5 ఫ్లోర్స్. ఈచ్ ఫ్లోర్కి 2 ఫ్లాట్స్, టోటల్ 10 ఫ్లాట్స్. ప్రైస్ 68 lakhs చెప్తున్నారు, స్లైట్లీ నెగోషియబుల్ ఉంటుంది. ఎమ్యూనిటీస్ చూసుకుంటే కార్ పార్కింగ్, లిఫ్ట్, బోరన్ మంజీరా వాటర్, పవర్ బ్యాకప్, సీసీ కెమెరా సర్వేలెన్స్, సోలార్ ఫెన్సింగ్, 24/7 వాచ్మెన్ సెక్యూరిటీతో ప్రొవైడ్ చేస్తున్నారు. లొకేషన్ హైలైట్స్ చూసుకుంటే 500 meters ఫ్రమ్ సూర్య గ్లోబల్ స్కూల్, 6.5 km ఫ్రమ్ ఓఆర్ఆర్ ఎగ్జిట్ 4, 8 km ఫ్రమ్ మియాపూర్ మెట్రో స్టేషన్, 15 km ఫ్రమ్ హైటెక్ సిటీ అండ్ హాస్పిటల్స్, సూపర్ మార్కెట్స్, ఇలా అన్ని వెరీ నియర్ బైలోనే ఉన్నాయి. సో ఇంత మంచి ఫ్లాట్ని అస్సలు మిస్ చేసుకోవద్దు. ఈ ప్రాపర్టీని మీరు కొనాలి అని అనుకుంటే కింద డిస్క్రిప్షన్లో ఓనర్ నెంబర్ ఉంటుంది, వెంటనే కాల్ చేసి సైట్ విజిట్ చేయండి.